작은 이웃 꼬멜씨. 난 떠돌이 길고양이야. 어둡고 좁은 골목길에 살고 있지. 왜 그런 곳에 사냐고? 컴컴해서 사람들 눈에 잘 띄지 않으니까. 난 겁이 좀 많거든. 사람들은 나를 꼬멜씨라고 불러. 이유는 내 꼬리가 매력적이라는 거야. 사실 내 이름에는 아픈 이야기가 숨어 있어. 내가 엄마 뱃속에 있을 때 먹을 게 없어서 못 먹어서 무척 힘들었대. 그래서 그런지 내가 태어날 때 꼬리가 기역자로 꺾여서 나왔다는 거야. 엄마는 나를 낳자마자 고향이 별로 떠나셨대. 그래서 난 늘 혼자야. 난 이곳에서 꽤 오래 살았어. 하지만 언젠가는 이곳을 떠날 거야. 이곳 사람들은 나를 별로 좋아하지 않거든. 나를 잡아서 꼬리를 잡아당기거나 나뭇가지로 쿡쿡 찌르기도 했지. 그때마다 너무 아파서 눈물을 뚝뚝 흘리며 고양이 별에 있는 엄마를 불렀어. 엄마, 도와주세요. 너무 무서워요. 모두 쿨쿨 잠든 밤이었어. 어떤 사람이 밥그릇에 이상한 가루를 뿌리고 갔어. 배고픈 고양이 친구들이 그걸 먹고 온몸을 버둥거렸지. 멀리서 지켜보던 그 사람은 키득키득 웃었어. 그 사람이 내게 가까이 올까봐 두려워서 나는 골목길로 얼마나 빠르게 달아났는지 몰라. 안전한 집을 찾으러 가야 해. 나는 너무 무서웠지만 용기를 냈어. 이곳 저곳으로 집을 찾으러 다니다 꽃동산에서 아기 고양이들을 만났어. 봄볕처럼 포근하고 따뜻했어. 살기 딱 좋은 곳이야. 봄바람에 분홍 꽃잎들이 마법 구름처럼 흩날렸지. 우와, 정말 아름다운 곳이다. 하지만 나는 아기 고양이들에게 양보하고 다시 마땅한 곳을 찾아다녔어. 야옹, 야옹. 많이 걸어서 피곤했나 봐. 자꾸 하품이 나오고 몸이 나른했어. 연꽃이 활짝 핀 공원에서 잠을 좀 푹 자려는데 비가 내리기 시작했어. 빗방울들이 초록우산 위로 뚜루루 굴렀어. 우와, 정말 아름다운 곳이야. 밤이 되자 어디선가 고양이들이 시끄럽게 울어댔어. 냐우, 냐우, 냐우. 너무 시끄러워서 그곳을 빠져나왔지. 커다란 은행나무들이 있는 곳이야. 수북이 쌓인 은행잎을 보니 마치 나를 위해 금빛 카펫을 깔아놓은 것 같았어. 와, 정말 아름다운 곳이야. 나는 기분이 좋아서 금빛 카펫에서 뒹굴뒹굴거리다 나무의 이야기를 듣고 싶어서 살며시 눈을 감았어. 사람들이 널 잡아갈지도 몰라. 얼른 도망가. 나무의 이야기에 깜짝 놀라 또 달렸어. 냇가에서 겨우 한숨 돌리는데 한쪽 귀가 조금 잘려나간 친구가 다가왔어. 내 귀는 왜 그래? 다쳤어? 아니, 새끼를 낳지 못하게 사람들이 수술한 거야. 고양이 친구가 나를 찬찬히 바라봤어. 근데 내 꼬리는 왜 그래? 태어날 때부터 이랬어. 나는 살만한 집을 찾고 있는 중이라고 말했어. 그럼 광고를 하는 건 어때? 좋은 생각이야.
그런데 내가 할 수 있을까? 이렇게 하면 어떨까? 광고. 꼬매 씨의 안전한 집을 찾습니다. 아직까지 새로운 집을 구하지 못해 헤매고 있어요. 꼬매 씨에게 집을 꼭 찾아주실 거죠? 광고를 재미있게 만들어서 모두에게 알렸어. 집을 찾아달라고. 매일매일 연락이 오길 기다렸어. 그때 카치가 포르르 날아와 앉았어. 꼬매 씨, 소식 들었어? 고양이들에게 집을 주는 곳이 생겼대. 정말? 그곳이 어디야? 날 따라와 봐. 기다리던 반가운 소식에 나는 살만한 집을 찾을 수 있을 것 같았어. 골목골목에 예쁜 고양이 집이 있었어. 저것 봐, 사람들이 만들어준 거야. 우와, 꿈에도 생각하지 못한 일이야. 고양이 친구들이 골목길로 걸어 들어갔어. 맛있는 밥과 물도 있었거든. 우와, 맛있다. 나는 눈을 동그랗게 뜨고 고양이 친구들이 맛있게 먹는 걸 보았지. 모두 행복한 표정이었어. 나도 좋아서 가르릉 거렸지. 나는 지금도 좁은 골목길에 살고 있어. 친구들과 함께해서 좋아. 하지만 아직도 살짝 겁이 나긴 해. 하루아침에 쫓겨나는 건 아닐까 걱정이 되기도 해. 혹시 골목길이나 담장 위에서 나를 만나면 다정하게 꼬매씨 라고 불러주면 좋겠어. 너의 작은 이웃이 되고 싶거든. 길을 따라 떠도는 고양이 꼬매씨, 꼬리가 매력적이라 꼬매씨. 고양이 별로 떠나간 엄마가 보고파. 야옹 야옹 야옹. 골목길에 숨어서 사람이 무서워. 야옹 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 야옹. 길을 따라 떠도는 고양이 꼬매씨, 꼬리가 매력적이라 꼬매씨. 우리의 이웃이 되고 싶어. 꼬리를 흔드네. 우리의 이웃이 되고 싶어. 꼬리를 흔드네.